안녕하세요. 오늘은 예부터 기침나면 찾던 음식 더덕 이야기입니다. 요즘 같은 때일수록 어르신께 꼭 필요한 식재료입니다. 첫째, 기침가래의 탁월. 더덕에는 사포닌이라는 성분이 풍부합니다. 이 사포닌이 목과 기관지 점막을 보호해주고 가래를 삭이는 데 도움을 줍니다. 그래서 기침이 잦거나 목이 답답한 어르신들께 더덕이 특히 좋습니다. 예부터 약으로 쓰인 데에는 다 이유가 있습니다. 둘째, 면역력 방패, 몸보호. 더덕의 사포닌과 폴리페놀 성분은 몸속 면역 기능을 도와 감기나 염증을 막는 데 도움을 줍니다. 나이가 들수록 면역력이 떨어지기 쉬운데 더덕은 몸을 안에서부터 튼튼하게 받쳐주는 역할을 합니다. 셋째, 혈관 순환 도움. 더덕은 혈액 속 콜레스테롤 수치를 낮추는 데 도움을 주고 혈액이 잘 돌게 해줍니다. 그래서 고혈압이나 혈관 건강이 걱정되는 어르신들께 더덕이 잘 맞는 음식입니다. 그럼 더덕 어떻게 먹는 게 좋을까요? 첫째, 익혀서 드세요. 더덕은 섬유질이 많아 생으로 먹으면 소화가 불편할 수 있습니다. 구이, 조림처럼 불에 살짝 익혀 드시면 위에 훨씬 편합니다. 둘째, 기름이랑 같이 드세요. 더덕의 사포닌 성분은 기름과 함께 먹을 때 몸에서 더 잘 흡수됩니다. 참기름이나 들기름을 조금만 곁들여 보세요. 셋째, 도라지와 같이 드셔도 좋습니다. 더덕과 도라지는 기관지에 좋은 성분이 비슷해서 함께 먹으면 효과가 더 좋습니다. 하지만 주의하실 점도 있습니다. 더덕은 성질이 조금 따뜻한 편이라 몸에 열이 많은 분은 많이 드시지 않는 게 좋습니다. 또 위장이 약한 어르신은 생더덕을 많이 드시면 속이 더부룩할 수 있으니 꼭 익혀서 조금씩 드세요. 하루 섭취량은 중간 크기 더덕 한두 뿌리 이 정도면 충분합니다. 더덕은 사포닌과 폴리페놀 덕분에 기관지, 면역, 혈관 건강을 한 번에 챙길 수 있는 고마운 음식입니다. 조금씩 꾸준히 챙겨 드시고요. 도움이 되셨다면 화면을 2번 터치해 주세요. 구독 후 지인분들에게 공유해 주세요. 어르신TV였습니다.